আঁরা সর্বপ্রথম মহান আল্লাহ পাক রব্বুল ইজ্জতর শুকুর আদায় গরি, যে আল্লাহ পাক রব্বুল ইজ্জতে আজিয়া এন ফিতনার যুগর মাঝে আঁরারে এন এক্কান দামি মজলিসর মাঝে আইয়েরে উপস্থিত গরাইয়ে, আঁরা প্রত্যেকে কলিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। বেশি বড় কপাল আঁরা এন্দিল্লা এক্কান দামি মজলিসর মাঝে আইয়েরে উপস্থিত অই ফাইজ্জি দে ইয়ানর মাঝে। যাত্তার কপালে ইয়ান নসিব ন। বউত ভাই এন অক্কল আছে, ঘরর মাঝে হেডফোন লাগাইয়েরে বই থাকে, কিন্তু কোরআনর মাহফিলত দে হুননর বাদে উপস্থিত ন। কারণ মানুষর হাছে এহন কোরআনর মহব্বত দিন দিন হমি যারগই। মানুষর হাছে মুভির মহব্বত, জি জলসার মহব্বত, জি বাংলার মহব্বত, টেলিভিশনর মহব্বত, টিকটকর মহব্বত, ইন মাইনষর সিনার ভিতরে ঢুকি গিয়ে। এহন আল্লাহ, আঁরাত্তু শয়তান দূর হন, আঁরা এক্কা গরি জিকির গরি। লা ইলাহা ইল্লাল্লাহ, লা মাবুদা ইল্লাল্লাহ, লা মাহবুবা ইল্লাল্লাহ, লা মাকসুদা ইল্লাল্লাহ, সজিদা করব না গায়রুল্লাহ, আসমান জমিন গায়রুল্লাহ, জিন ফরিস্তা গায়রুল্লাহ, পাহাড় নদী গায়রুল্লাহ, চান সেতারা গায়রুল্লাহ, বাজার মাজার গায়রুল্লাহ, সজিদা করব ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মুআজ্জাজ সামিইনে কেরাম, আঁরার হাছে এক্কান রিকোয়েস্ট। আঁর ওয়াজর মাঝে বাজে সময় মাঝে গরম অওয়া ফরিবো, বাজে সময় নরম অওয়া ফরিবো। অনরা যদি আঁরে খেয়াল ন দিলে, আঁত্তুন হইতে তাওয়াজ্জু ন আইবো। এহতল্লাই অনরা সাথে সাথে খেয়াল দি ফারিবান ইনশাআল্লাহ? ইনশাআল্লাহ। আল্লাহ এই দিবার তৌফিক দান গরো। আমিন। আঁরাত্তুন শুকুর আদায় গরা ফরিবো প্রথম মহান আল্লাহ পাক রব্বুল ইজ্জতর। উগ্গুয়া বলে বিবি জামাইরে হদ্দে একদিন। হদ্দে আঁইও জন্নতি নে, তুঁইও জন্নতি। জামাইয়ে ফুছার লদ্দে বউত্তু, হদ্দে কেনে বুঝিলি তুই আঁইও জন্নতি, তুইও জন্নতি দিয়া? হদ্দে তুঁই উগ্গুয়া এন্দিল্লা হালা, চাইতে বিয়া গরানি ফরে যাগই ফান। আঁই উগ্গুয়া সুন্দর বিবি অই বাদে তোঁয়ার লই ধৈর্য ধরি সহ্য গরি বিয়া আঁই থাকি দে। আল্লায়ে সবর গরি আঁরে জন্নত দিবো হইয়ে, তই আঁরে জন্নত ন দিলে আর হারে দিবো? আচ্ছা, তোরগান তো বুঝিলাম। তই আঁই কিয়ল্লা জন্নতি দে? হদ্দে তুঁই কিয়ল্লা জন্নতি দে হন নে, ও আঁর স্বামী? তুঁই তাহাজ্জুদর মাঝে দোয়া গরো দে, ফুঁয়াইত্তা উরি উরি আঁই ফুনি। তুঁই দোয়ার মাঝে উরি উরি আল্লাহর হাছে ফরিয়াদ গরি শুকুর আদায় গরো দে আঁই ফুনি। ও আল্লাহ, অনে আঁরে এন সুন্দর বিবি কেন মিলাই দিলা হইয়েরে শুকুর আদায় গরো দে আঁই ফুনি। ইতে বলে আর বউত ন হঅ। ও আল্লাহ, তুঁই আঁরে এন উগ্গুয়া মাল মিলাই দিয়ো, তুঁই আল্লাহর হাছে শুকুর আদায় গরার থাকে বলে। আল্লাহ পাক রব্বুল ইজ্জতে কুরআনর মাঝে বয়ান ফরমাইয়ে, "লাইন শাকারতুম লাআযিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ।" তোঁয়ারা যদি আঁই আল্লাহর শুকুর আদায় গরো দে অইলে, আঁই তোঁয়ারারে নিয়ামত বাড়াই দিয়ুম। যদি তোঁয়ারা আঁই আল্লাহর নাশুকুর গরো দে অইলে, আঁই তোঁয়ারারে শক্ত আযাবর মাঝে লিপ্ত গরিয়ুম। এ হতাল্লা আল্লাহর শুকুর আদায় গরা ফরিবো নে? বেশক সব সময় আল্লাহর শুকুর আদায় গরিবল্লা আঁরা চেষ্টা গরিয়ুম ইনশাআল্লাহ। মুআজ্জাজ সামিইনে কেরাম, আল্লায় আঁরারে সুস্থ রাখিয়ে, হায়াত দিয়ে, ইয়ানর মাঝে আঁরাত্তু বেশা বেশি শুকুর আদায় গরা ফরিবো। বউত মানুষ অক্কল হসপিটালর মাঝে, হসপিটালর সিটর মাঝে অবস্থিত আছে। আইজ্জা আঁরারে সুস্থ রাইক্কে দে ইয়ানল্লাই, আইজ্জা আঁরা এন্দিল্লা মজলিসর মাঝে আইয়েরে উপস্থিত অই ফাইজ্জি। মউত হায়াতর গ্যারান্টি নাই, দুনিয়ার মাঝে আইয়নর সিরিয়াল আছে, যনর সিরিয়াল নাই। দুনিয়া হদ্দে ইয়ানত আইয়নর সিরিয়াল আছে। আইতে বড় আগত্তু আইয়ে, যাইতে ছোট আগত্তু যাগই, এনও আছে। আইয়নর সিরিয়াল আছে, যনর সিরিয়াল নাই। দুনিয়াত্তু তো আঁরাত্তু অবশ্যই মরা ফরিবো, দুনিয়া ইয়ানর মাঝে আঁরা থাকিবল্লা আইস্যি দে ন। দুনিয়া ইয়ানত্তুন অবশ্যই যাগই ফরিবো আঁরাত্তু। আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, إنك ميت وإنهم ميتون। ও নবী মুহাম্মদ, দুনিয়াত্তুন নিশ্চয় অনত্তুও যাগই ফরিবো। আর অনর উম্মত অক্কল যারা আইবো, তারাত্তুও দুনিয়াত্তুন যাগই ফরিবো, কেউ দুনিয়াত মা থাকি ন ফারিবো। ও মুসলমান, দুনিয়া ইয়ান যদি থাকনর জাগা অইতো, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম আজ ফইজ্জন্ত দুনিয়া ইয়ানর মাঝে থাকিতো। এই দুনিয়া ইয়ান যদি থাকনর জাগা অইতো মুসলমান, আঁরার পাক নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজ ফইজ্জন্ত থাকিতো। এই দুনিয়া ইয়ান যদি থাকনর জাগা অইতো, দুনিয়ার মাঝে আঁরার আব্বা আছিল, আজ ফইজ্জন্ত থাকিতো। দুনিয়ার মাঝে আঁরার দাদা আছিল, আজ ফইজ্জন্ত থাকিতো। আঁরা বুঝিত ফাইজ্জুম বিবেক দিয়রে, মরা ফরিবো দে ইয়ান বুঝাইতে কুরআন হাদিসর দলিল ন লাইবো। আঁরা যদি চিন্তা গরি দইলে, আঁর বাবা আছিল আইজ্জা নাই, আঁর দাদা আছিল আইজ্জা নাই। এন গইত্তে গইত্তে যত ধরনর দাদা, ফরদাদা, আঁরার দাদা আরব চৌধুরী আজ ফইজ্জন্ত দুনিয়া ইয়ানর মাঝে থাকিতো। আঁই নাতির সামনে ডাকিয়রে আজিয়া ওয়াজ বয়ান ফুনিতো। দুনিয়া ইয়ান যদি থাকনর জাগা অইতো, আরব চৌধুরীর আব্বা আবু বক্কর চৌধুরীও থাকিতো। দুনিয়া ইয়ান যদি থাকনর জাগা অইতো, আবু বক্কর চৌধুরীর আব্বা আব্দুল গফুর চৌধুরীও থাকিতো। আব্দুল গফুর চৌধুরীর আব্বা আব্দুল শুক্কুর কাজীও থাকিতো। আব্দুল শুক্কুর কাজীর আব্বা উসমান গনি কাজীও থাকিতো। উসমান গনি কাজীর আব্বা কালা শাহও থাকিতো। কালা শাহর আব্বা সলিম শাহও থাকিতো। সলিম শাহর আব্বা কলিম শাহও আজ ফইজ্জন্ত থাকিতো। আঁরা বুঝি ফারির দে ভাই, আঁরার বাপ দাদা ফরদাদা যারা দুনিয়া ইয়ানর মাঝে আছিল, তারা এক একজন দুনিয়াত্তুন রওয়ানা দিয়ে। কারণ দুনিয়া ইয়ান থাকনর জাগা নয়, আঁরাত্তুন অবশ্যই দুনিয়া ইয়ান ছাড়ি অবশ্যই যাগই ফরিবো। یہاں ہم سب مسافر ہیں، آخر قبر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ আঁরার আসল ঠিকানা কবরর মাঝে যনর বাদে। আঁরা কিছু কিছু ভাইয়াইন অক্কলে মনে গরি দে, দুনিয়াত্তু অইয়্যি, আইস্যি, আল্লায় দিয়ে, মরি গিয়ে, ফুরাই গিয়ে, আর হনো হিসাব কিতাব নাই, এন মনে গরে কিছু নাস্তিকে। আসলে এন নয়। দুনিয়া শেষ অনর বাদে লইতে অফুরন দুনিয়া এক্কানর মধ্যে আঁরা যাইগই দে। আঁরারে কি হঅ, মানুষ উগ্গা মরি গেলে ওর মসজিদর আরান্দার মা কি হঅ, ফলনা অমুক এন্তেকাল অইয়ে। এন্তেকাল অন মানে এক জাগাত্তুন আরেক জাগাত মানুষ যন। এহতল্লাই আঁরা মরি যাগই মানে ফুরাই গিয়ে দে ন। আর এক্কান অসল দুনিয়ার মাঝে আঁরা যাইগই দে আঁরাত্তু মনে গরা ফরিবো। موت کو سمجھائے غافل اختتام زندگی، موت کو سمجھائے غافل اختتام زندگی، در حقیقت موت تیری ابتدائے زندگی۔ আঁরাত্তু তো অবশ্যই দুনিয়া ইয়ানত্তুন যাগই ফরিবো। দুনিয়া ইয়ানত্তুন যা ফইল্লে, আঁরা যদি দুনিয়া ইয়ানত্তুন যাইতে অইলে আঁরা হার হাঁছে যাইয়ুম দে? আল্লার হাঁছে। দুনিয়ার মাঝে চেয়ারম্যানর হাঁছে যাইতে সাহান নিজা ফরে নে? ফরে নে যে? নেতার হাঁছে যাইতে সাহান নিজা ফরে নে? ওসি সাবর হাঁছে যাইতে সাহান নিজা ফরে নে মন ফাইবল্লা? আঁরাত্তু যদি আল্লার হাঁছে যা ফরে দইলে, আল্লার হাঁছে যাইবল্লাইও আঁরাত্তু আল্লাল্লা সাহান নিজা ন ফরিবো নে? ফরিবো নে? ও, হুজুর, আল্লায় সনামুড়ি হানো ন অইবো, দাদি মোরা সনামুড়িত্তু বেশি মজা ফল্লাম। সনামুড়ি নিলে হাম ন অইবো। শিক্কেলা জিলাপি হা ফল্লা, জিলাপি দিলেও হাম ন অইবো। আল্লাত্তুন তোঁয়ার সনামুড়ির দরকার নয়, তোঁয়ার জিলাপির দরকার নয়। আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, "ولا تموتن إلا وأنتم مسلمون"। তোঁয়ারা মুসলমান অইয়েরে দুনিয়াত্তুন কবরত আইস্যো। তোঁয়ারা কি অইয়েরে আইস্যো? মুসলমান অইয়েরে, মুসলমান। আল্লায়ে আঁরা ইনসানরে বেশি আদর দয়া গরি বানাইয়ে। এহতল্লাই আল্লায়ে বারবার কুরআনর মাঝে বয়ান ফরমার, "ও মুমিন বন্দা, ও মুমিন বন্দা, ও মুমিন বন্দা" হই হই ডাক দে। কারণ কিয়ল্লা? আল্লাহ পাক রব্বুল ইজ্জতে দুনিয়ার মাঝে যত মখলুকাত তৈয়ার গইজ্জে, এই মখলুকাত অক্কলর ভিতরে বেগ্গিনত্তু আরো দামি বানাইয়ে দে আল্লাহ পাক রব্বুল ইজ্জতে ইনসান জাতিরে। আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, ولقد كرمنا بني آدم। আঁই ইনসান জাতিরে, মানব জাতিরে বেশি সম্মানওয়ালা বানাইলাম, সুবহানাল্লাহ। আবার ইনসান অক্কলর ভিতরে বেগ্গুনত্তুন আরো দামি যারা মুমিন তারা, আবার মুমিন অক্কলর ভিতরে বেগ্গুনত্তুন আরো দামি আম্বিয়ায়ে কেরাম, আবার আম্বিয়ায়ে কেরাম অক্কলর ভিতরে বেগ্গুনত্তুন আরো দামি আঁরার পাক নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। إمام الأولين الآخرين، وہ ہر صدقہ رحمت للعالمین، سید الکونین ختم المرسلین، آخر آمد بود فخر الاولین۔ تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا، ہم صورت ہم سیرت مصطفیٰ، در تمام حال او کن اتباع، اتباع سنت خیر البشر، گیر لازم تا بیابی ای پسر۔ বেগ্গুনত্তুন আরো নবী অক্কলর ভিতরে দামি বানাইয়ে দে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার উম্মত অক্কলর ভিতরে বেগ্গুনত্তুন আরো দামি বানাইয়ে দে মুহাম্মদর উম্মত। আবার মুহাম্মদর উম্মত অক্কলর ভিতরে বেগ্গুনত্তুন আরো দামি অইল দে সাহাবায়ে কেরাম। আবার দুনিয়ার মাঝে সাহাবায়ে কেরামর ফরে বেগ্গুনত্তুন আরো দামি অইল দে উলামায়ে কেরাম। আবার উলামায়ে কেরাম অক্কলর বাদে দুনিয়ার মাঝে বেগ্গুনত্তুন আরো দামি মূল্যবান সম্পদ অইল দে হাফেজে কুরআন। دیکھو جا قرآن میں اے محترم، دیکھو جا قرآن میں اے محترم، مصطفیٰ کی امتی خیر الامم، علم را اعزاز کردند بے حساب، خلق را دادند جواب با ثواب۔ আল্লাহ পাক রব্বুল ইজ্জতে দুনিয়ার মাঝে বেগ্গুনত্তুন আরো, আবার উলামায়ে কেরাম অক্কলর ফরে শ্রেষ্ঠ দামি মূল্যবান সম্পদ বানাইয়ে দে হাফেজে কুরআন। এহতল্লাই কুরআনর দাম ইয়ান আল্লাহ পাক রব্বুল ইজ্জতর হাছে বেশা বেশি আছে। উলামায়ে কেরাম অক্কলর দাম বেশা বেশি আছে। এহতল্লাই ভাইয়াইন অল, উলামায়ে কেরাম অক্কলরে ইজ্জত গরিবল্লা চেষ্টা গরন। উলামায়ে কেরাম অক্কলরে সম্মান গরিবল্লা চেষ্টা গইজ্জন। উলামায়ে কেরাম অক্কলরে গোলাম এখতিয়ার ন গইজ্জন। উলামায়ে কেরাম ইবা তোঁয়ার গোলাম নয়, মনে গরিবান দে উলামায়ে কেরাম হদ্দে ইবা আঁর মাথার তাজ। যারা উলামায়ে কেরাম অক্কলরে অসম্মানি গরিবো, তারার বংশত্তুন আলেম তো দূরর হতা, তারার বংশত্তুন উগ্গুয়া শুদ্ধ ভাবে আজান দি ফারে দে এরিম্মা মুয়াজ্জিন আল্লায় ন তুলিবো। এরিম্মা আঁই বেশা বেশি প্রমাণ অক্কল দেক্কি। এহতল্লাই উলামায়ে কেরাম অক্কল নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রাখি গিয়ে দে আদইজ্জা সম্পদ। ফোয়া উগ্গুয়া বলে বাজারত গিয়ে, দুলাভাই উগ্গুয়ারে বাজারত দেইক্কে, ঘরর হালা সাঁলাইয়ে ডাক মাইজ্জে, দুলাভাই হইয়েরে। দুলাভাই বলে কিত্তা মিক্কা, সেটিম মিক্কা। হালারে কিছু দিয়া ফরিবার ডরে ন ফিরিয়েরে গিয়ে। ইতে ঘরত যাইয়েরে হইয়ে, আম্মা, আইজ্জা দুলাভাইরে লগ ফাইলাম বাজারর মাঝে, এন গরি ডাক দিয়ে দে, আরো যে এক্কা গরি ফিরি উদ্দা ন চা। তারপর দিন বলে দুলাভাই আবার হউরর ঘরত বেড়াইতে গিয়ে। হড়িয়ে সুন্দর গরি ফাট এক্কান দিয়ে, তুঁই বইবা নে নাকি যাইবা গই? তোঁয়াল্লা ভাত তখন এরে ভাত দেয়া ফরিবো নে, কইয়ে নয়া জামাইরে। জামাই ফুনিয়েরে তাজ্জুব অই গিয়ে, আশ্চর্য ব্যাপার, আঁই নয়া জামাই আইস্যি দে হউরর ঘরত বেড়াইতো, আঁরে কেল্লা এইল্লা আচরণ গরের? হদে এনে হইয়ে দে ফল্লা গরি থাইক্কে। কেলা গাছ দি বলে ছুরি বা সোঁয়া দি ফাট দিয়েরে ভাত দিয়ে জামাইরে। জামাই ইন দেখি ইন হাইয়েরে আরো আশ্চর্য অই গিয়ে। আবার রং চা দিয়ে, চিনি দিয়েরে দিয়ে বিন্নার টাইমত। আবার জামাই রাইত্যা থাকি গিয়ে, ভালা হানা কিন্তু রাইত্যা ভালা গরি হলা গরি। হদে রাইত্যা কেলা গাছ দি হোয়া মাছ দি ভাত দিয়ে ইন দিয়ে। দিনত তো চা দিল দে, চিনি দিয়েরে। রাইতর বেলার মাঝে আবার রং চা দিয়ে দে বলে লবণ দিয়েরে। জামাই হদ্দিন কি দশা হইয়েরে, তারপর দিন বিবির হাছে যাইয়েরে, বিবিরে তুফান চলার, এই তোর বর মাঝে গিয়ে দে আঁর লইয়েরে এই ধরনর কেল্লা ব্যবহার গইজ্জে। নয়া জামাই যাইলে ইজ্জত গরা ফরিবো দে ইন ন জানে। তই আবার ঝরফাইয়ে কল দিয়ে মারে, "আম্মা, গত হাইল্লা অনর জামাই আজ্জু গরি বেড়াইতে গিয়ে নয়া শ্বশুর ঘরত, এইল্লা নিকি জামাইরে আদর দয়া গরে দে?" হদে তোর জামাইরে আদর দয়া গইত্যুম দূরর হতা, আগে আঁত্তু ফুন। তোর জামাইয়ে গত হালিয়া আঁর উগ্গুয়া আদইজ্জা হইল্লা ধারা ফুয়ায়ে এনগরি দুলাভাই হই ডাক দিয়ে দে, হদে হারে এক্কা গরি ফিরি উদ্দা ন চা বলে। যিবায় আঁর আদইজ্জা ফুয়ারে সুন্দর গরি হরে ফিরি উদ্দা ন চাইবো, আঁই মাত্তুন কেনগরি এন্দিলা জামাই ইবারে সম্মান গইত্তো মনে হইবো? এ হতাল্লাই কিয়ামতর ময়দানর মাঝে যারা উলামায়ে কেরাম অক্কলরে অসম্মানি গরিবো, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এন্দিলা উম্মত অক্কল ইনরে অবশ্যই নারাজ ন অইবো নে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নবীর ওয়ারিস হিসাবে দুনিয়ার মাঝে ডাক্তার রাখি ন যা, মাস্টার রাখি ন যা, ইঞ্জিনিয়ার রাখি ন যা, পিএইচডি পড়ুয়া, পিএইচডি পড়ুয়া ডক্টর রাখি ন যা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর আদইজ্জা, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর দ্বীনরে গছাই দিয়রে রাহবার বানাই গিয়ে দে উলামায়ে কেরাম। উলামায়ে কেরাম অক্কলরে যদি অসম্মানি গরদ্দে অইলে, হঅর ঘরত যাইলে যেন্দিলা জামাইয়ে সম্মান ন ফা, সরর হালারে অসম্মানি গরনর জরিয়া, যারা উলামায়ে কেরাম অক্কলরে অসম্মানি গরিবো, এন্দিলা মানুষ ইন কিয়ামতর ময়দানর মাঝেও সম্মান কেনে ফাইবো ইয়া? এ হতাল্লাই ও ভাই অক্কল, উলামায়ে কেরাম অক্কলরে সব সময় সম্মান গরিবল্লা চেষ্টা গরিবান। আল্লাহ পাক রব্বুল ইজ্জত আঁরারে বুঝিবার তৌফিক দান গরুক। মুআজ্জাজ সামিইনে কেরাম, এ হতাল্লাই আল্লাহ পাক রব্বুল ইজ্জতে একদা ইমানদার, ইমানদার, ইমানদাররে বারবার হদে হেতাব গরি, আল্লাহত্তুন নিজে বানাইয়ে দে আদইজ্জা বন্দা ইনরে জাহান্নামর মাঝে দিতো মন ন হর। আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমাদ্দে কুরআন পাকর মাঝে, هو الذي خلق السماوات والأرض في ستة أيام। আঁই আল্লায়ে গুরা এত বড় এক্কান পৃথিবী তৈয়ার গইল্লাম দে মাত্র ছওয়ান দিনর মাঝে। আঁই ছওয়ান দিনর মাঝে আসমান তৈয়ার গইল্লাম, জমিন তৈয়ার গইল্লাম, সারা পৃথিবী তৈয়ার গইল্লাম, জিন্নাত তৈয়ার গইল্লাম, ফিরিস্তা তৈয়ার গইল্লাম। কিন্তু তোঁয়ারা আঁর হত বড় আদইজ্জা বন্দা জানো, আঁই আল্লাহ পাক রব্বুল ইজ্জত তোঁয়ারারে 6 দিনর মাঝে তৈয়ার গইজ্জি দে ন, তোঁয়ারার দিক্কা উগ্গুয়া 1.5 কেজি ওজনর বাইচ্চা তৈয়ার গইত্তে নিজর মার পেটর ভিতরে 6 মাসত্তুন লদি 9 মাস পর্যন্ত সময় লইলাম। সুবহানাল্লাহ। ও আঁর আদরর বন্দা, তোঁয়ারা আঁর আরো কেন আদরর বন্দা জানো নে? আঁই আল্লায়ে আসমান তৈয়ার গইল্লাম কুন ফায়াকুন হইয়রে, জমিন তৈয়ার গইল্লাম কুন ফায়াকুন হইয়রে, সারা পৃথিবী তৈয়ার গইল্লাম কুন ফায়াকুন হইয়রে, নদী তৈয়ার গইল্লাম কুন ফায়াকুন হইয়রে, ফাআর তৈয়ার গইল্লাম কুন ফায়াকুন হইয়রে। তোঁয়ারা আঁর হত বড় আদইজ্জা বন্দা জানো, আঁই আল্লাহ পাক রব্বুল ইজ্জত তোঁয়ারারে কুন ফায়াকুন হই তৈয়ার ন গরি, আঁই আল্লায়ে আদর গরি তোঁয়ারার মতো ইনসান জাতিরে, মানব জাতিরে, আঁই আল্লায়ে আদর গরি নিজর হাতে তৈয়ার গইল্লাম দে। সুবহানাল্লাহ। আল্লায়ে কিয়র হাতে তৈয়ার গইজ্জে দে? নিজর হাতে। কারণ ইনসানর আল্লায়ে বেশি সম্মান গরি ওরা আদইজ্জা বন্দা ইনরে তৈয়ার গইজ্জে। এ হতাল্লাই নিজর বন্দারে আদর গরি তৈয়ার গরনর বাদে জাহান্নামর মাঝে দিতো মন ন হদে ইয়ানল্লাই আল্লায়ে বারবার কুরআন আয়াত, কুরআন বয়ান ফরমাদ্দে, يا أيها الذين آمنوا آمنوا بالله। এই মুমিন ইমানদার মানুষ, তোঁয়ারা আবার আঁই আল্লাহর সাথে ইমান আনো। আরেক আয়াতর মাঝে আল্লাহ পাক রব্বুল ইজ্জত বয়ান ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة। ও ইমানদার মুমিন মানুষ, তোঁয়ারা ইসলামর মাঝে পরিপূর্ণ ঢুকো। কারণ কি? আঁরা তো মুসলমান, আঁরা তো ইমানদার। আল্লায়ে আবার আঁরারে ইমান আনিবল্লা কিয়ল্লা হইয়ে? আঁরা তো মুসলমান, আঁরা তো ইমানদার। আল্লায়ে আঁরারে ইমান আনিবল্লা কিয়ল্লা হইলো? আবার ইমানদার অইবার বাদে ইমান আনিবল্লা কিয়ল্লা হইলো? আল্লায়ে প্রথম আয়াতত কি হইয়ে? يا أيها الذين آمنوا آمنوا بالله। ও মুমিন ইমানদার মানুষ, O you who believe, believe in Allah। আরেক আয়াতর মধ্যে আল্লাহ ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة। O you who believe, enter into Islam completely। তোঁয়ারা ইসলামর মাঝে পরিপূর্ণ ঢুকো। তোঁয়ারা সুস্থভাবে ভেজাল ছাড়া ইসলামর মাঝে ঢুকি যও। কারণ কি? কারণ অইয়ে দে, আঁরা একদিকে মোমেন দাবি গরি, অন্যদিকে বেঈমানর কালচার পালন গরি, একদিকে মোমেন দাবি গরি, অন্যদিকে ঘুষর মাঝে লিপ্ত থাকি, একদিকে মোমেন দাবি গরি, অন্যদিকে জেনার মাঝে লিপ্ত থাকি, একদিকে মোমেন দাবি গরি, অন্যদিকে আঁরা নিজর বিবি অনর বাদে নিজর স্বামীরে হষ্ট দিয়ার থাকি, অন্যদিকে আঁরা একদিকে মোমেন দাবি গরি, অন্যদিকে আঁরা এন্দিলা বিভিন্ন রকম ফাহেশাত অক্কলর মাঝে আঁরা লিপ্ত থাকি। এহতল্লাই আল্লাহ পাক রব্বুল ইজ্জতে সতর্ক গরি অরে হদ্দে, يا أيها الذين آمنوا آمنوا بالله, হে মোমেন ইমানদার মানুষ অল, আবার আঁই আল্লাহর সাথে ইমান আনো। কারণ আঁরার ইমান ইমানর মতো নয় দে এহতল্লাই। কারণ আঁরা একদিকে মোমেন দাবি গরনর বাদে অন্যদিকে যিন হাদিসর মাঝে মানা আছে, আঁরা ইনরে শরীয়ত বানাই। যিন ন গইত্তো হইয়ে, ইনরে আঁরা মেডিন বাপদাদার ফতোয়া লইয়েরে গরি, যিনরে গইত্তো হইয়ে, ইনরে আঁরা সুরাত থাকি। যেমন আঁরার ভিতরে কুসংস্কার আছে নে নাই? বদসুগুনি আছে নে নাই? আছে না নয় মিক্কা? হাইল্লা গরা দেখিলে কুচা আত, ডিম্মাই হনো মিক্কা যাইলে কুচা আত, মাছর হল্লা হাইলে বাপ মরে, কুরার হল্লা হাইলে বাপ মরে, হনে? এরে হনে নাকি নহ? মাইয়াফুয়াইন্দে রাইত্যা নেলিবার সত দল আইবো, নইলে জিন্নাতে বেড়াই ধরিবো, দ ন ফাইলে জলে তুয়া, জলে ন ফাইলে সাবি ছাড়া অইলে তুয়া, তুয়া না অনরা ইক্কা? তুয়া। ইয়া বাদে আরো হন ধরনর কুসংস্কার আছে? ফোয়াল্লা বউ জুটতে গিয়ে বউ আনিবার সময় তারা ঘরর জুটুক গবাইয়র আনে, ঘরর মাঝে তারা ঘরর বাইকগুলি আনে হইয়রে। গরে নে? গরে। এত সাত কুসাত, ভাগ্য অভাগ্য ইন দিয়ার মালিক হন? আল্লাহ। আঁরা যদি ইন দিয়ার মালিক যদি ইনরে মনে গরি দইলে, ডিমরে যদি মনে গরি দইলে, ইনরে মনে গরি দইলে আঁরার ইমান ইমানর মতো আছে নে? নাই। হাদিস শরীফর মধ্যে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমায়, لا عدوى ولا طيرة ولا حمة ولا صفراء. এন্দিলা বদসুগুনি গরার হনো হাকিকত নাই। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে। তারা গরির দিন নবীর হাদিসর মুয়াফেক, নবীর হাদিসর পজিটিভ নাকি নেগেটিভ? নেগেটিভ। ও মুআজ্জাজ সামিইনে কেরাম, ও আম্মা জানল, ফর্দাত আছো দে মা, তোঁয়ারার ভিতরে হতা ইন বেশি চলে দে মা। ও ফর্দার ভিতরে আছো দে মা বইনাইন, সুন্দর গরি ভালা গরি ফুনো। যারা এন্দিলা কুসংস্কারী হতা বিশ্বাস গরো, ভালা গরি ফুনো। সাত কুসাতর মালিক আল্লাহ, গরায়ে সাত কুসাত মাত্রর মালিক ন। যদি গরা সাত কুসাতর মালিক অইতো বুলি, গরার দুয়াইন্নাত্তুন ওয়াইস্যা থাকি ফেটর মাঝে ফাত্তর বানানো ফইত্তো নে? ও দুনিয়ার মুসলমান অল, তোঁয়ারা যদি হাইল্লা গরারে সাত কুসাতর মালিক মনে গরো দইলে, আল্লাহরে বিশ্বাস ন আনি হাইল্লা গরারে যদি একিন আনো দইলে, তোঁয়ার ইমান ইমানর মতো আছে নে? আল্লাহরে বিশ্বাস ন গরি ডিমরে যদি একিন আনো দইলে, ডিম হাইয়রে হনো মিক্কা যাইলে কুসাত অইবো, ডিমে আঁরে কুসাত গরিবো, এনকে যদি মনে গরো দইলে, তোঁয়ার ইমান ইমানর মতো আছে নে? ও দুনিয়ার মুসলমান, এন্দিলা রাইত্যা হনো মিক্কা যাইতে আল্লাহরে বিশ্বাস ন আনি, এন্দিলা দশরিরে বিশ্বাস আনো দইলে, জলরে বিশ্বাস আনো দইলে, সাবি সারারে বিশ্বাস আনো দইলে, তোঁয়ার ইমান ইমানর মতো আছে নে? এহতল্লাই আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমাদ্দে, তোঁয়ারা মোমেন দাবি গরিলেও তোঁয়ারার ইমান ইমানর মতো নাই। এহতল্লাই তোঁয়ারা ইমান বারবার আনিবল্লা চেষ্টা গরো। আর এক্কান কুসংস্কার আঁরার ভিতরে চলে। হাদিসর মাঝে আরেকটা কি হইয়ে, কি শব্দ? ওয়ালা হাম্মাতা। হাম্মা মানে যে আইয়ামে জাহিলিয়তর মাঝে বলে মুশরিকিন অক্কলে মানুষ মরি যাইলে তারা এক্কান আকিদা বানাই রাখিতো দে, হাদিসর তশরিহ মাঝে আইন্যে দে। ইতারা আইয়ামে জাহিলিয়তর মাঝে মুশরিকিন অক্কলে, মুশরিকিন মানে যারাত্তু ইমান নাই, কাফের, কাফের। ইতারা এক্কান আকিদা বানাই রাখিতো দে, হদে মানুষ মরি যাইলেও 40 দিন ফইয্যন্ত ফাইকর সকল বনিয়রে ঘরর মাঝে আইয়ে। এহতল্লাই তারা 40 দিন মোলা এন্দিলা এক্কান আকিদা বানাইয়রে ফাতিয়া গরাইতো আইয়ামে জাহিলিয়তত। এহন কিছু কিছু আঁরার ভিতরে জাগা অক্কলর মাঝে এন আছে, মানুষ মরি যাইলেও 40 দিন মোলা আসরর বাদে বাদে ফাতিয়া গরা। ইবা অইলদে আইয়ামে জাহেলিয়তর বেঈমান অক্কলর কালচার, হাদিসর দ্বারা হনো এক্কানা সবুত নাই। যিয়ান হাদিসর দ্বারা সবুত নাই, হদে তুঁই গরর কা, হরে ভাইয়ে ফতুয়া, দাদির দিন্না ফতুয়া, দাদিয়ে হইয়ে এতল্লা গরিদ্দে। হাইল্লা গরা দেখিলে কুসাতো বুলি হনে হইয়ে, দাদিয়ে হইয়ে। ডিম হেজারি কুসাতো বুলি হনে হইয়ে, দাদিয়ে হইয়ে। এইল্লা রাইত্যা হনো মিক্কা নেলিলে জ্বলি লাইবো, এইল্লা সাবি সারা লাইবো বুলি হনে হইয়ে, দাদিয়ে হইয়ে। ইসলাম দাদির দিন্না ফতুয়ালে ন চলে, ইসলাম নবীর দিন্না ফতুয়ালে চলে। এহতল্লা এ ধরনর কুসংস্কার ইনত্তুন আঁরাত্তু সতর্ক থাকা ফরিবো। যিন মুলগা বেকার হাম আঁরার ভিতরে হুদুনে গরে চলিদ্দে মুলা, আসরর বাদে বাদে মানুষ মইল্লে মতো ফাতিয়া গরা। ইবা কিয়র কালচার? আইয়ামে জাহিলিয়তত মুশরিকিন অক্কলে গইত্তো দে, তারা আকিদা ইয়ানরে ধারণ গইত্তো দে। আল্লাহ এ ধরনর বেদাতি অক্কলরে ইনত্তুন বাঁচিবার তৌফিক দান গরুক। হাদিস শরীফর শেষত আর উগ্গা শব্দ, ওয়ালা সফর। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, সফর মাসর হনো হাকিকত নাই। তোঁয়ারা যে এক্কান হতা রেওয়াজ গরো, সফর মাসর মাঝে বিয়া দি ন ফারিবো, কুসাতে ধরিবো এন কঅ, হদে ইয়ানর হনো হাকিকত নাই। এ হনে হইয়ে দে হতা? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে দে হতা। আঁরার ভিতরে কিছু কমিউনিটির ভিতরে কিছু কিছু বেদাতি অক্কল এন আছে, তারা সফর মাস আইলে মতো আর মাইয়া বিয়া ন দে। হদে কুসাতে ধরিবো, কুসাতে ধরিবো, সফর মাস কুসাতর মাস। এহতল্লা ইনর আসর ইসলামর মাঝে নাই, নবীয়ে মানা গইজ্জে। নবীয়ে মানা গইজ্জে দিন যদি আঁরা গরাত থাকি দে অইলে মুসলমান, যিন নবীয়ে ন গইত্তো ইন যদি আঁরা গরি দে অইলে, আঁরার ইমান ইমানর মতো আছে নে? নাই। এহতল্লা ইরে আল্লাহ বয়ান ফরমাদ্দে, তোঁয়ারার ইমান ইমানর মতো ন। আল্লাহ পাক রব্বুল ইজ্জত আঁরারে বলে বেশি দুর্বল গরি বানাইয়ে। আল্লাহ কুরআনর মধ্যে বয়ান ফরমার, "وخلق الإنسان ضعيفا"। আঁই ইনসান জাতিরে বেশি দুর্বল বানাইলাম, বেশি দুর্বল কমজোর গরি বানাই। কিয়ল্লা কমজোর বানাইয়ে দে? যে হনো এক্কান খুঁজা গইল্লে আল্লাহত্তু খুঁজে ফান। সাত কুসাতর মালিক হনিক্কারে মনে ন গরে ফান, আল্লাহরে মনে গরে ফান। উগ্গা বলে মাইনষে দরকার উগ্গা বেশি গরিব মাইনষরে দিয়ে। মায়ে বলে আইয়েরে ফুসার গরেদ্দে, তুঁই আঁর ফুতিনি অরে এন গরিব মাইনষরে কা হরত দিলা? বাফে জোয়াব দেদ্দে, গরিবরে দিদি কিয়ল্লা হন্নে? তাত্তু হনো কিছু লাইলে আঁই হরত্তু খুঁজি খুঁজি লঅ ফান, আঁর হতার তলে থাকিয়রে, আঁর হতা মানিয়রে চলে ফান। ইতাল্লাই আঁই তারে কমজোর চাইয়রে আঁর দরকার আঁই হরত দি দে। ইয়া আল্লাহ ইনসানরে কমজোর বানাই দে কিয়ল্লা? হনো কিছু প্রয়োজন অইলে আল্লাহর হাঁছে দোয়া গরি খুঁজিবল্লা, আল্লাহত্তুন মাগিবল্লা, বন্দার হাঁছে ন মাগিবল্লা। হনো কিছু প্রয়োজন অইলে, হনো কিছু সাত কুসাতর মালিক ডিমরে মনে ন গরিবল্লা, হাইল্লা গরারে মনে ন গরিবল্লা, জলরে মনে ন গরিবল্লা। যিন গরা ফরে সব কিছুর মালিক আল্লাহ, আল্লাহত্তুন আঁই খুঁজিলে ফাইয়ুম এন্নান বিশ্বাস গরিবল্লা, আল্লাহর হাঁছে নরমি এখতিয়ার গরিবল্লা আল্লাহ ইনসানরে কমজোর বানাইয়ে। এন আঁরা বেশি কমজোর মনে চাইলে, আঁরাত্তু চশমা লাগে, চোখ এক্কা নষ্ট অইলে, বলদ গরুত্তু হনত্তু চশমা দেইক্কো না অনরা? দেইক্কো দে আছে নে? নাই। চশমা লাগে দে হাত্তু? আঁরাত্তু। শীতকালে হম্বল লাগে দে হাত্তু? আঁরাত্তু। কুঁড় অক্কলত্তু হম্বল লানে? নেরিবল্লা বালিশ লাগে দে হাত্তু? আঁরাত্তু। কুঁড় অক্কলত্তু বালিশ লানে? সেন্ডা ফিনিবল্লা সেন্ডা লাগে দে হাত্তু? আঁরাত্তু। সেন্ডা ন ফিনিয়রে ফজরত্তু হাঁড়ি চাইয়ো না, ঠেঙর মাঝে দুখ পা। যদি তেল্লা চুরাত্তু সেন্ডা ফিনা ফইত্তো বুলি, একজনত্তু আর হওয়ানোর ধরে ঠেং আছে। তেল্লা চুরাত্তু যদি সেন্ডা ফিনা ফইত্তো, জাদিমুরা বাজারর মাঝে ইনসানে সেন্ডা ফিনিবল্লা সেন্ডা ফাইতো নে? ন ফাইতো। এহন আল্লাহ, আঁরা অইলাম দে বেশি কমজোর। ইনসানরে কমজোর গরিয়রে আল্লাহ বানাইয়ে। চঅনা, নজররে হারাইয়েরে আঁরা হইলে কমজোর। এদুন গাইর দে বলদ মিয়াই মিয়াইরে যে লেইটি সিটিত গরে তারা, মহরানা দিয়ে দিলে আছে নে? মরদ ফাইনত্তু বিয়া গইত্তো মনে হইলে কি দিয়া ফরে? মহরানা দিয়া ফরে। গাইর দে বলদ, বাদে মাইনষে কুত্তার দে কুত্তি, যে রাস্তার মাঝে যে ধরনর তারা জিনিস হাজ গরে, ইন আল্লাহ হনো আঁরা এক্কা ইন গইত্তাম চাই, এল্লা এল্লা গইত্তাম চাই, হনো উগ্গা মনে মাতো আঁরারে এক্কা নেকা গরাই দিবল্লা হইয়ে দে আছে নে? আঁরাত্তু কা মহর দিয়া ফরিবো, মহরানা দিয়া ফরিবো, আবার মহরানা দিয়রে আঁরাত্তুন মলই আনিয়রে নেকা গরি দিয়া ফরিবো, নেকা গরাই দিয়া ফরিবো, কানেক্ট গরি দিয়া ফরিবো। যেতদিন ফইয্যন্ত মলই ন আনিবো, আইন্যে বউ মহরানায়ে দিয়ে ঘরর মাঝে, আইন্যে দে নঅ নে, তুই আছো না বই থাইক্কো, জানে ফারিবো, কি লাইবো? গরাই দিবল্লা, কানেক্ট গরি দিবল্লা, পাসওয়ার্ড মারি দিবল্লা মলই লাগিবো। মলই আনিবা দে, দিয়ার ফরে বিবির ঢাকে স্বামী যাই ফারে দে। এ হতাল্লা আল্লাহ আঁরারে কি বানাইয়ে? কমজোর বানাইয়ে দে, কিয়ল্লা? যেহেনে কিছু স্মরণ গইল্লে আল্লাহর হাঁছে যাইয়েরে গরিবল্লা। আল্লাহ আঁরারে এইল্লা আল্লাহত্তুন খুঁজি, এইল্লা গায়রুল্লাহত্তুন ন খুঁজিয়রে, সব কিছুর মালিক আল্লাহরে মনে গরিয়রে, এইল্লা গায়রুল্লাহরে মনে ন গরিবল্লা তৌফিক দান গরো। মুআজ্জাজ সামিইনে কেরাম, আল্লাহ পাক রব্বুল ইজ্জতে কিয়ল্লা হইয়ে দে জানো নে? ও মুসলমান, তোঁয়ারা আবার ইমান আনো, ফরিপূর্ণ ইসলাম মাঝে ঢুকো। কারণ আঁরা ইমানদার দাবি গরি, অন্যদিকে বেইমানর কালচার ফালন গরি। যেমন আঁরা, ইয়া আগে আঁরা কমিউনিটির মানুষ আছিল। এহন দেহা যা, আঁরা ঘরর মাঝে নিজর ফুয়াইন্দল্লা বার্থডে পার্টি ফালন গরি। Happy birthday to you, happy birthday to you হই হই আঁরা বার্থডে পার্টি ফালন গরি ঘরর মাঝে, বেইমানর কালচার। যেদুন বেইমানে ডে অক্কল নেলাই দিয়ে, হ্যাপি বার্থডে ফালন গরা, 31st night day ফালন গরা, ভ্যালেন্টাইন ডে ফালন গরা, ফাদার্স ডে ফালন গরা, মাদার্স ডে ফালন গরা, টিচার্স ডে ফালন গরা, এন্দিলা এনিভার্সারি ডে ফালন গরা, এন্দিলা আরো যত ধরনর কিস ডে ফালন গরা, প্রপোজ ডে ফালন গরা, প্রমিস ডে ফালন গরা, it is not permissible in Islam religion. In অইলদে বেগ্গিন বেইমানর কালচার, মুসলমানর কালচার নয়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমার, "من تشبه بقوم فهو منهم", যে যে কওমর ফ্যাশনরে এখতিয়ার গরিবো, কিয়ামতর দিন আল্লায়ে তারেও কওম ইবার মাঝে হাশর গরাইবো, নাউজুবিল্লাহি মিন জালিক। আইজ্জা আঁরা মুসলমান দাবি গরনর বাদে আঁর ঘরত যদি বেইমানর culture happy birthday ফালন গরিদ্দে অয়, আঁর ফুয়ায়ে যদি 14 তারিখ ফেব্রুয়ারি আলিমতর ভ্যালেন্টাইন ডে ফালন গরেদ্দে অয়, আঁর ফুয়ায়ে যদি 31st night day ফালন গরেদ্দে অয়, আঁর ফুয়ায়ে যদি কিস ডে ফালন গরেদ্দে অয়, hand wash day ফালন গরেদ্দে অয়, প্রপোজ ডে ফালন গরেদ্দে অয়, প্রমিস ডে ফালন গরেদ্দে অয়, এন্দিলা যত ধরনর রোজ ডে ফালন গরেদ্দে অয়, কিয়ামতর ময়দানর মাঝে আঁর এদ্দে অনর ফুয়াইন, আঁর ভাইয়রে, অনর ভাইয়রে আল্লায়ে ওই বেইমান অক্কলর মাঝে অবশ্যই হাশর গরাইবো, নাউজুবিল্লাহি মিন জালিক, নবীর স্পষ্ট হাদিস। ও ভাই, বুঝন দরকার, যারা ঘরর মাঝে নিজর ফুয়াইন্দল্লা বার্থডে পার্টি ফালন গরো, অনরা এক্কান জোয়াব দন চাই, অনর ফুয়ার হায়াত কি বাইজ্জে নাকি হইম্মে দে? হইম্মে দে। নিজর ফুয়ার বয়স 1 বছর কবরত গিয়ই। বয়স উগ্গা আইয়্যে মানি, থাইবো দে হায়াতত 1 বছর হরে গিয়ে দে? কবরত গিয়ে দে। কিন্তু যাই গিয়ে দে এক কুলে, আঁরা চাই থাকি দে আরেক কুলে। এ হতাল্লা শায়েরে হদ্দে, نظر سوی دنیا، قدم سوی مرقد، نظر سوی دنیا، قدم سوی مرقد، کدھر جا رہا تو، کدھر دیکھ رہا تو۔ ও মানুষ অক্কল, তোঁয়ারা যরগই দে এক কুলে, চাই থাকো দে আরেক কুলে। যরগই এক মিক্কা, চাই থাকো আরেক মিক্কা, বর্মার ফিছর চাইক্কার সিটর মতো। মনত আছে নে বর্মার ফিছর চাইক্কার সিট? উত্তর মিক্কা যা দিবা, দইন মিক্কা চাই থাকে, ফিছত্তু বইয়ে দিবা। দইন মিক্কা যা দিবা, উত্তর মিক্কা চাই থাকে। ফুব মিক্কা যা দিবা, ফশ্চিম মিক্কা চাই থাকে। ফশ্চিম মিক্কা যা দিবা, ফুব মিক্কা চাই থাকে। ইয়াইয়ো আঁরার ইনো জন্মদিন ফালন গরাইয়ো, আঁরা যদি ফুয়ার জন্মদিন আইস্যে অইলে যদি খুশি অইতে অইলে, আঁরার হামও বর্মা চাইক্কার ফিছর সিটর মাঝে বইয়রে, এক মিক্কা যার, এক মিক্কা চাইলে যেন্দিলা, আঁরার হাম ইয়ানও same to same এদ্দিল্লা। এ হতাল্লাই আঁরাত্তুন বুঝন দরকার, আরো আঁরাত্তু আল্লাহর হাঁছে স্মরণ গরন দরকার। আল্লাহ, আঁর ফুয়ার হায়াতর ভিতরত্তু 1 বছর হায়াত আইজ্জা কবরত গিয়ই। অনে আঁরারে কি গরো? আঁর ফুয়ার যিন হায়াত ফাইবো ইনর মাঝে অনে বরকত দান গরো। আঁর ফুয়ারে উগ্গা ভালা শিক্ষিত মেধাবী ছাত্র বানান কইরে আল্লাহর হাঁছে স্মরণ গরা দরকার। দুনিয়ার মাঝে এন হনো ফলও নাই, ফুয়া কবরত যাইগই বাদে হাসি দিন দিলা। কিন্তু আঁরা ফলত্তু আরো আঁরার দেমাগ নষ্ট অই গিয়ে গই। ফুয়ার বয়স 1 বছর কবরত যনর বাদেও বেকুফর মতো, বেহায়ার মতো আঁরা আইজ্জা happy birthday to you হই হইরে ফাগলামি গরি, নাউজুবিল্লাহি মিন জালিক। আর কিছু আঁরার ভিতর ভাইয়াইন অক্কল এন আছে, তারা অ্যানিভার্সারি ডে, মানে বিয়া গইজ্জে দে বিবাহ দিবস ফালন গরে ফেসবুকত আইয়রে। ও ভাইয়াইন অক্কল, যারা ফেসবুকর মধ্যে আইয়রে নিজর বিবিরে ফেসবুকর মধ্যে আনর, ফেসবুকরে তোঁয়ার হউর ঘর মনে ন গইজ্জো। তোঁয়াত্তু আজ্জুল আইলে হউর ঘরত বেড়াইতে যঅ। ফেসবুক ইবা তোঁয়ার হউর ঘর নয়। ফেসবুকর ফলোয়ার যিন আছে, ইন তোঁয়ার বিবির ভাইয়াইন নয়। ফেসবুকর ফলোয়ার যিন আছে, ইন তোঁয়ার বিবির মউয়াইন নয়। ফেসবুকর ফলোয়ার যিন আছে, ইন তোঁয়ার বিবির এন্দিলা যিন মুহররমাতর ভিতরে আছে, এর ভিতরে একজনও নয়। যেতুন মাইনষে দেখিবো, এতজনর গুনার ভাগ তুঁই স্বামীর আমলনামার মাঝে যোগ অইবো। যদি তুঁই যদি তোঁয়ার বিবিরে যদি আইজ্জা ফেসবুকর মধ্যে আনিয়রে, তুঁই যদি তোঁয়ার মাইয়ারে যদি ফেসবুকর মধ্যে আনিয়রে যদি মাইনষর হাছে কেচ্ছু ফলোয়ার চাইবল্লা, কেচ্ছু এন্দিলা প্রশংসা ফাইবল্লা, এন্দিলা নিজর বিবির হাতরে যদি আনিয়রে ধরদে অইলে, তোঁয়ার মতো দইয়ুস, তোঁয়ার মতো নালায়েক এই দুনিয়ার মাঝে আর কেউ নাই। যারা নিজর ফ্যামিলিরে বেফরদা রাখে, তারারে শরীয়তর মাঝে দইয়ুস বুলি হঅ, দইয়ুস। দইয়ুসর দোয়া বলে শবে কদরত আল্লায়ে মাফ ন গরে, শবে বরাতর মাঝে আল্লায়ে মাফ ন গরে। আঁরা বড় আশ্চর্য বিষয়, আঁরা যদি উগ্গা 2-3 কেজি ওয়ালা কুরাল মাছ কিনি, আঁরা মাছ ইবারে কেনগরি আনি? পলিথিন উগ্গার উগ্গা বেড়াইয়রে আনি। কিয়ল্লা? বদনজর ফইল্লে হা ন যাইবো। হয় নে ন হয়? হয়। আঁরা এত টিগল মহরানা দিয়রে উগ্গা বিয়া গইল্লাম দে আদইজ্জা বিবি ইবারে। কেন অনুষ্ঠান গরিয়রে আইন্নি দে বিবি ইবারে। তোঁয়ার হাছে উগ্গা 3 কেজি কুরাল মাছর মতো দাম নাই দে। ফেসবুকত আনিয়রে মাইনষর মুঁত্তু জাহের গরদ্দে, ফিটের দে ফিট দেহাই দিয়রে, নাউজুবিল্লাহি মিন জালিক। তোঁয়ার মতো নির্লজ্জ জামাই তো আর কেউ নাই। অহন কিছু কিছু ফেসবুকর মাঝে দেহা যা, নিজর বিবি মুখ আই থাকে ফেসবুকর মাঝে, সাথে জামাইরে লই ফেসবুকর মাঝে ছবি আপলোড দের, নাউজুবিল্লাহি মিন জালিক। বড় আশ্চর্য বিষয়। ও ভাই, মইল্লে কি জোয়াব দিয়ুম আঁরা? তোঁয়ার বিবি ইবা তোঁয়াল্লা হাছ, আইজ্জা তোঁয়ার বিবির হাত আনিয়রে ফেসবুকর মাঝে দেহদ্দে, আঁরাত্তু আইজ্জা বিয়া গইজ্জি দে 1 বছর অইয়ে, তোঁয়ারার হাছে দোয়া চাইর, চঅ আঁর বিবির হাত সুন্দর না এক্কা চঅ, তোঁয়ারা এক্কা ক্রাশ হঅ। নাউজুবিল্লাহি মিন জালিক। তোর লজ্জা হরে, তোর শরম হরে, বেহায়া কোথাকার। আল্লাহ এই বিবি ইবা দিয়ে দে তোল্লা হালাল গরিয়রে, অন্য জনর হাছে দেহাইবল্লা দিয়ে দে নয়। এহতল্লা ও ভাইয়াইন অক্কল, শরিয়া অনুযায়ী চলিবল্লা চেষ্টা গরো। দইয়ুস ন বনিও। যদি দইয়ুস বনদ্দে অইলে কিয়ামতর ময়দানর মাঝে দইয়ুসল্লা জাহান্নাম ছাড়া আর কিচ্ছু ন থাকিবো, ইয়ানরে মনত গইজ্জো। ثلاثة قد حرم الله عليهم الجنة: مدمن الخمر والعاق والديوث الذي يقر في أهله الخبث. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মধ্যে বয়ান ফরমাদ্দে, তিন ধরনর মানুষ তারা ডাইরেক্ট জন্নতর মাঝে যাই ন ফারিবো। 1 নম্বরর মাঝে যারা দুনিয়ার মাঝে শরাব পান গরে, তারা জন্নতর মাঝে ডাইরেক্ট গলি ন ফারিবো। দ্বিতীয় নম্বরর মাঝে যারা মা বাবার সঙ্গে বেয়াদবি গরে, বাপ মার নাফরমান যারা আছে, তারা ডাইরেক্ট জন্নতর মাঝে যাই ন ফারিবো। 3 নম্বরর মাঝে ওই দইয়ুস, যারা নিজর ফ্যামিলিরে বেফরদা রাখে, নিজর বিবিরে মার্কেটত দে বেড়াইবো, গার মাঝে গায়রত ন আইবো, নিজর মাইয়ারে দুলাভাইর ফুয়াতি টাঙ্কি মারাত দিবো, গার মাঝে গায়রত ন আইবো, নিজর বিবিরে চঁরির মাঝে দে বেড়াইবো, ইবার ফুয়াতি যে আছে তার লই তো কোম্পানির ম্যানেজারি গরাইবো, গার মাঝে গায়রত ন আইবো। এন্দিলা শালি দুলাভাই ঘরর মাঝে টাঙ্কি মারিবো, বাপ মায়ে চাই চাইয়রে আরো তারিফ গরিবো, গার মাঝে গায়রত ন আইবো। এন্দিলা দিয়র ভাবি ঘরর মাঝে বইয়রে ইটিস ফিটিস গরিবো, ঘরর বাপ মাত্তু দেখিয়রে গার মাঝে গায়রত ন আইবো, জামাইত্তু দেখিয়রে গার মাঝে গায়রত ন আইবো। এন্দিলা মানুষ ইনরে দইয়ুস বুলি হঅ, এন্দিলা দইয়ুস ইনল্লা বুলিয়রে কিয়ামতর ময়দানর মাঝে জাহান্নাম ছাড়া আর হনো উপায় ন থাকিবো। এহতল্লা ও ভাইয়াইন অল, দইয়ুস বনি দুনিয়াত্তুন কবরত যাইবল্লা চেষ্টা ন গইজ্জো। ও দুনিয়ার মুসলমান, আঁরা একদিকে মুসলমান দাবি গরি, অন্যদিকে বেঈমানর অনুসরণ গরি। আঁরা একদিকে মুসলমান দাবি গরি, অন্যদিকে নিজর ফোয়াল্লা বেঈমানর culture birthday party পালন গরিবল্লা চেষ্টা গরি। আজি আঁরার ভিতরে শরীয়তর এলম ন থাকনর কারণে আইজ্জা আঁরার মা বোনাইন্দর ছবি আঁরা ফেসবুকর মাঝে আপলোড গরি ফারি। আইজ্জা আঁরার ভিতরে শরীয়তর এলম ন থাকনর কারণে আইজ্জা আঁরার ভিতরে কিছু জোয়ান অক্কল নিজর কমিউনিটির বোনাইন অক্কলর ছবি আঁরা টিকটকর মাঝে আপলোড গরি ফারি। ও ভাই, ইবা তোর আফন বোন ন দিরি, তোর বোন আফন বোন ন দিলি তো তুই ইয়ান মনে গরা ন ফরিবো নে? ইবা আঁর কওম ন নে, আঁর বোন ন নে? আঁর বোনর ছবি আন, আঁর কওমর বোনর ছবি, আঁই ইবার লইয়েরে রিলেশন গইজ্জিলাম দে, ইবারে আঁই ন ফাই দে হতাল্লা। ও জোয়ান, তুই কেনে ইবার ছবি তোর লই ভিডিও কল গইজ্জে দে, ইবা গুনা গইল্লে গইজ্জে রে। ও ভাই, ইবা আল্লাহর হাছে অফরাধ ন নে? তুই ইবার ইজ্জত লই কিয়ল্লা দুনিয়ার মাঝে খেলা গল্লা চর হসে না? ও ভাই, আজিয়া যারা মাইয়াফুয়াইন্দর ছবি লই টিকটকর মাঝে আপলোড গরদ্দে ভাই, ও ভাই, ইবা তোর সুদ্ধর বইন ন অইলে তোর কওম ন নে, তোর জাত ন নে? অইন্য কওমে দেখিয়রে ন হাসিবো নে? রোহিঙ্গা কওমর মুসলমানর মাইয়াফুয়াইন অক্কলর ছবি টিকটকর মাঝে ফুরাইয়া, রোহিঙ্গা কওমর মুসলমানর মাইয়াফুয়াইন্দর ছবি ফেসবুকর মাঝে ফুরাইয়া, রোহিঙ্গা কওমর ইজ্জত যার গই দে অইলে, তুই কওমর, তোর কমিউনিটির ইজ্জত যার গই দে ন নিয়া? এহতাল্লাই ও ভাইয়াইন অল, অনরা যারা গুনার মাঝে লিপ্ত থাকিয়রে রিলেশন গইল্লে গইল্লেও, মাইয়াফুয়া ইবা তোঁয়ার তকদিরত ন থাকিলেও, মাইয়াফুয়া ইবা গুনা গইজ্জে দে আল্লাহর হাছে এক অফরাধ, তুঁই কিয়ল্লা ইবার ইজ্জত লইয়েরে হানাহানি গরর? তুঁই যদি ইবারে ন ফাদ্দে অইলে, ও ভাইয়াইন অক্কল, এক রেওয়ায়তর মাঝে তুঁই গুনা গইজ্জো, আর এক রেওয়ায়তর মাঝে মাইয়াফুয়া ইবার সম্মান হারিয়রে তুঁই আরো ডাবল অফরাধ গইজ্জো, নাউজুবিল্লাহি মিন জালিক। এহতাল্লাই এইল্লা টিকটক মিকটক ইনে একেবারে দুনিয়ারে ক্লিয়ার ভাবে হাজির। টিকটক হদ্দে ইনর মাঝে মুফতিয়ানে কেরাম অক্কলে ফতোয়া দিয়ে দে সফটওয়্যার ইবা ইউজ গরন নাজায়েজ। কিয়ল্লা? এরে ফাওয়াহিশ, বেহায়াপনা জিনিস বেশি থাকে। আল্লায় কোরআনত বয়ান ফরমার, "ওয়ালা তাকরাবুল ফাওয়াহিশ", do not come to near immoralities। যে জাগার মধ্যে বেহায়াপনা থাকে, তোঁয়ারা জাগা ইনর হাছে ন যাইও, আল্লায় হইয়ে। এহতাল্লাই মুফতিয়ানে কেরাম অক্কলে ফতোয়া দেদ্দে, এইল্লা টিকটক সফটওয়্যার ইবা মুসলমানল্লা বুলিয়রে জায়েজ করার ন দে। এহতাল্লাই ও টিকটক গরদ্দে ভাইয়াইন অক্কল, অনরা মেহেরবানি গরিয়রে বুঝিবল্লা চেষ্টা গরো। জাতির মাইয়াফুয়াইন্দরে টিকটকর মাঝে তুলি তুলিয়রে ভাইরাল ন গইজ্জো। তোঁয়ার কমিউনিটির মাইয়াফুয়াইন্দরে টিকটকর মাঝে তুলি তুলিয়রে জাতির ইজ্জত হানি গরিবল্লা চেষ্টা ন গইজ্জো ভাইয়াইন অল। আঁরা একদিকে মোমেন দাবি গরি, আর একদিকে যেদুন বুরাই হাম আছে, ইনর মাঝে আঁরা লিপ্ত থাকি। এহতাল্লাই আইজ্জা বেইমান অক্কলে আঁরারে ডইল্লা বডইল্লা কৌশল গরিয়রে, বেইমান অক্কলে আইজ্জা আঁরারে ডইল্লা বডইল্লা কৌশল গরি, আঁরারে ডইল্লা বডইল্লা তারা প্ল্যান অক্কল এখতিয়ার গরিয়রে নাস্তিক মুরতাদ বানাইবল্লা চেষ্টা গরে, নাউজুবিল্লাহি মিন জালিক। মুআজ্জাজ সামিইনে কেরাম, আল্লাহ পাক রব্বুল ইজ্জতে কোরআনুল কারীমর মধ্যে স্পষ্ট বয়ান ফরমাইয়ে, "ওয়ালান তারদা আনকাল ইয়াহুদু ওয়ালান নাসারা হাত্তা তাত্তাবিআ মিল্লাতাহুম।" ইহুদি নাসারা অক্কল অতুন ফইজ্জন্ত খুশি ন অইবো, যেতুন ফইজ্জন্ত তারা মুসলমান অক্কলরে তারার মতো গরি চালাইত ন ফারিবো। তারার টিক্কা গরি যেতুন ফইজ্জন্ত তারা চালাইত ন ফারিবো, এতুন ফইজ্জন্ত তারা খুশি ন অইবো। এহতাল্লাই আইজ্জা আঁরার মা বইনাইন্দরে বল খেলা প্লেয়ারর মাঝে দিবল্লা তারা চিন্তা ফিকির গরে। আঁরার মা বইনাইন অক্কলরে তারা কুশিশ গইত্তে গইত্তে আঁরা বর্মাত থাইতে আঁরার মা বইনাইন অক্কল সরি হইয়রে ন গরে, এনজিও হইয়রে ন চিনতো। আইজ্জা এরে আইয়রে আঁরার কমিউনিটির মা বইনাইন্দরে তারা আঁরার কওমরে কমজোর অবস্থার মাঝে দিখনর বাদে বেইমান অক্কলে কৌশল গরি আইজ্জা আঁরার মা বইনাইন্দরে সরির নেলাই নেলাইয়রে, সরির নেলাইয়রে তারার গিজগিজি মইজ্জে রার। এহন সরির মাঝে নেলাইয়ে দে ইয়ান আম অই গিয়ে রার, আর মজা ন ফারার। বেইমান অক্কলে কুশিশ গরেদ্দে, এহন নয়া সাবজেক্ট বাইর গরা ফরিবো। আঁরাত্তুন রোহিঙ্গার জোয়ান জোয়ান মাইয়াফুয়াইন অক্কলরে যদি বল খেলা ফিল্ডর মাঝে লামাই ফারিদ্দে অইলে, বল খেলা ফিল্ডর মাঝে আনিয়রে যদি ইউজ গরি ফারিদ্দে অইলে, রোহিঙ্গার মুসলমানর মাইয়াফুয়াইন অক্কল যদি বল খেলার মাঝে আইয়রে যদি প্লেয়ার বনেদ্দে অইলে, রোহিঙ্গার যুবক ফুয়াইন অক্কলে যদি মাইয়াফুয়াইন্দর ফাছা চাই চাইয়রে যদি বল খেলার মাঝে আইয়রে সময় দেদ্দে অইলে, গুনার মাঝে লিপ্ত অদ্দে অইলে, তারার ইমান কমজোর অই যাইবো, কমজোর অই যাইবো। ইন হন হান্দারর প্ল্যান? বেইমান খ্রিস্টান মুরতাদ অক্কলর প্ল্যান। কারণ গুনার মাঝে লিপ্ত গরাই ফাইল্লে মাইনষর ইমান আস্তে আস্তে কমজোর অয়, ইয়ান তারা ভালা গরি জানে। তারা আঁরাত্তু আরো, আঁরার কিতাব আরো তারা বেশি রিসার্চ গরে। আঁরাত্তু কি আছে, ইসলামর মাঝে কি আছে, ইয়ানরে চেষ্টা গরিবল্লা, ইয়ানরে ধরিয়রে তারা প্ল্যান বাইর গরিবল্লা। ও ভাইয়াইন অক্কল, সতর্ক থাকা দরকার, আঁরাত্তুন হুঁশিয়ার থাকা দরকার। আইজ্জা নাস্তিক মুরতাদ অক্কলে আঁরারে বউত ডইল্লা বডইল্লা প্ল্যান অক্কল গরি, তারা আঁরারে বউত আগে লতি কিতাবর মাঝে এক্কান ঘটনা লেখে, মন্ডুর সিদ্ধাপাড়ার মধ্যে এক্কান হসপিটাল আছিল। মন্ডুর সিদ্ধাপাড়া হসপিটালর মধ্যে এক্কান এনজিওর হসপিটাল আছিল, যিয়ানর মা তারা ইনসানিয়তর গিয়া দেহাইয়রে চিকিৎসা অক্কল গরিতো। তারা চিকিৎসা গইত্তো রে দুই একদিন বলে ভুল ওষুধ হাবাইতো। তোঁয়ারা বিসমিল্লাহ ফরিয়রে হঅ, বিসমিল্লাহ ফরিয়রে হঅ। ইয়া বাদে দুদিন ফইয্যন্ত ওষুধ ইন গম ন অইতো, আবার ঠিক চিকিৎসা দিয়রে হইতো দে, আস্তে গরিয়রে যাইয়রে তারারে হইতো দে, তোঁয়ারা বিসমিল্লাহ ফরিয়রে হাইয়ো, এবার উগ্গা চঅ চাই, ঈসার নাম ধরি উগ্গা হাই চঅ চাই। তো ইতারা আম মানুষ ন চিনতো, হাইতো, ঈসার নাম ধরিয়রে। হাইলে ইতারাত্তু বিয়ারাম চাফা অইতো, কিয়ল্লা চাফা অইতো? তারার বিয়ারাম এক্কা এক্কা হালকা অইতো, তারা ঠিক চিকিৎসা দিয়রে কি হইয়ে? ঈসার নাম দি হঅ, ভুল চিকিৎসা দিয়রে কি হইয়ে? বিসমিল্লাহ ফরিয়রে হঅ। এন গরি গরিয়রে বর্মাত থাইতে থাইতে তারা আঁরার কওমরে এন্দিলা খ্রিস্টান অক্কলর সাপোর্টর মাঝে যাইবল্লা, ইমান হারিবল্লা, ইয়ালতি চিন্তা ফিকির গরি গরিয়রে আইস্যে। ইতিহাসর কিতাবর মা লেখা আছে, ও মুসলমান ভাই। তারা মেহনত গরি গরিয়রে বাংলাদেশর জমিনর মধ্যে আইয়রে 500 হানদানত্তুন তারা প্রায় 23 তারিখ ডিসেম্বর 2023 রিপোর্ট মোতাবেক 2000ত্তুন লতি লইয়রে 2500 ফইয্যন্ত আঁরার কমিউনিটির মানুষ অক্কলরে তারা খ্রিস্টান অলরেডি বানাই ফেলাইয়ে, নাউজুবিল্লাহি মিন জালিক। খ্রিস্টানর মেশিনারিজ অক্কল বউত ডইল্লা ডইল্লা কৌশল গরি গরিয়রে তারা বউত প্ল্যান অক্কল গরে। আঁরার মুসলমানর ইমানরে কিভাবে ক্ষতি গরা যাইবো। কিছুদিন আগে এক কুলাঙ্গার আঁর নবীর বিরুদ্ধে বউত বুরা কমেন্ট লেইক্কে ফেসবুকর মধ্যে। ও ভাইয়াইন অক্কল, ইমান তাজা গরা দরকার। ও ভাইয়াইন অক্কল, রক্ত গরম গরা দরকার। মুআজ্জাজ সামিইনে কেরাম, হনিক্কে যদি আঁর বাফর বিরুদ্ধে যদি গালাগালি গরেদ্দে অয়, সইজ্য গইজ্জুম, সমস্যা নাই। আঁর মারে তুলিয়রে যদি গালাগালি গরেদ্দে অয়, সইজ্য গইজ্জুম, সমস্যা নাই। আঁর 14 বংশরে তুলিয়রে যদি গালাগালি গরেদ্দে অয়, সইজ্য গইজ্জুম, সমস্যা নাই। যদি হনো নাস্তিক মুরতাদ, হনো খ্রিস্টানর মেশিনারি অক্কল যদি আঁর নবীরে তুলিয়রে যদি, আঁর নবীর শান লইয়রে যদি বেয়াদবি গরেদ্দে অয়, আঁর নবীর ইজ্জতর মাঝে যদি আক্রমণ গরেদ্দে অয়, এন্দিলা বেঈমানর, এন্দিলা নাস্তিকর হল্লা ন লওয়া ফইয্যন্ত মুসলমানর ঘুম নাই। মুআজ্জাজ মুকাররম সামিইনে কেরাম, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফের মধ্যে স্পষ্ট ঘোষণা দিয়ে, "من سب نبيا فاقتلوه", যেই নবীর শান লইয়রে বেয়াদবি গরিবো, যেই নবীর শান লইয়রে গুস্তাখি গরিবো, তারার একমাত্র শাস্তি, তারার একমাত্র শাস্তি অইলদে তারারে কতল গরা, তারারে হত্যা গরা। মুআজ্জাজ মুকাররম সামিইনে কেরাম, আরেক্কান দলিল লন, হাদিসর কিতাবর ভিতরে উগ্গা বড় কিতাব, শামাইলে তিরমিজি হইয়রে নাম। এই শামাইলে তিরমিজির মাঝে 0 নম্বর বাবর মাঝে, বাবর নাম অইলদে باب ما جاء في صفة مغفر رسول الله صلى الله عليه وسلم। বাব ইবার মাঝে ইবনু খতলর ওয়াকিয়া, কতলর ওয়াকিয়া স্পষ্ট লেখা আছে। যে ইবনু খতল, যিবা নবীর শান লইয়রে বেয়াদবি গইজ্জিল নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জামানাত, যে ইবনু খতল নবীর শান লই বেয়াদবি গরি গরিয়রে বউত শের অক্কল বাইর গইজ্জিল, শের অক্কল বাইর গইজ্জিল, যে ইবনু খতল নবীর শান লই কটূক্তি গইজ্জিল, এন্দিলা ইবনু খতল ইতে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেদিন মক্কা ফতহ অইয়ে, যেদিন মক্কা বিজয় অইয়ে, এদিন ঘোষণা গরি দিয়ে, আজিয়া যারা কাবা শরীফর মাঝে গলিয়রে থাকিবো, তারা আমন ফাইবো, তারারে আঁরা কিচ্ছু ন গইজ্জুম। যারা যার যার ঘরর মাঝে থাকিবো, তারারে আঁরা কিচ্ছু ন গইজ্জুম, তারা আমন ফাইবো। যারা আবু সুফিয়ানর ঘরর মাঝে থাকিবো, তারা আমন ফাইবো, এনকরে এলান গরি দিয়ে। ইবনে খতল ইতে এলান ইয়ান ফুনিয়রে কাবা শরীফর মাঝে যাইয়রে লুকি আইস্যিল। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনে যেত্তর মাঝে দেখিল ইবনে খতল ইতারে কাবা শরীফর গেলাফ দইজ্জা। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাছে এরে প্রশ্ন গইজ্জিল ইতার ব্যাপারে, ইয়া রাসূলুল্লাহ, অহন তো ইবনে খতল কাবা শরীফর গেলাফ ধরিয়রে বই থাইক্যে, অহন কি গইত্তাম? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা দিয়ে, ফয়সালা দিয়ে, তার মতো বেঈমানর, তার মতো কুলাঙ্গাররে আইজ্জা দিনর মাঝে মাফ গরা ন যা, তারে তোঁয়ারা কতল গরো। আবু বারজা আসলামী রাদিয়াল্লাহু তাআলা আনহুয়ে নিজর হাতে এন্দিলা মুরতাদ, যেই নবীর শান লই বেয়াদবি গইজ্জে, যেই নবীর শান লই গুস্তাখি গইজ্জে, ইবনে খতলরে নিজর হাতে দুনিয়াত্তুন হত্যা গইজ্জে, নিজর হাতে দুনিয়াত্তুন কতল গইজ্জে। সুবহানাল্লাহ। এহতল্লাই যারা নবীর শান লইয়রে বেয়াদবি গরে, তারার একমাত্র শাস্তি অইলদে তারারে দুনিয়াত্তুন কতল গরা, তারারে দুনিয়াত্তুন হত্যা গরা। মুআজ্জাজ মুকাররম সামিইনে কেরাম, আঁরার ভিতরে বউত মেশিনারি অক্কল আছে, যারা বউত ধরনর কৌশল গরি গরিয়রে আঁরারে বেঈমান মুরতাদ বানাইবল্লা তারা আঁরারে চেষ্টা গরে। মুআজ্জাজ সামিইনে কেরাম, মা ভাইয়াইন অক্কল, সতর্ক থাকো। এই মিশনারি কুলাঙ্গার অল, যদি আঁর বক্তব্য ইয়ান তুঁই যদি হুনি থাকো দে, তোঁয়ারা যদি হুনি থাকন দে, ভালা গরি শুনন। আরকানর জমিনর মাঝে খ্রিস্টান হইয়রে হনো জাত ন আইস্যিল। আইজ্জা তোঁয়ারা রোহিঙ্গা ক্রিসমাস ডে হইয়রে ক্যাম্পর মাঝে পালন গরর। আইজ্জা তোঁয়ারা রোহিঙ্গা খ্রিস্টান হইয়রে ক্যাম্পর মাঝে দাবি গরর। এই বেঈমান কুলাঙ্গারর, ভালা গরি শুনো। এই বেঈমানর মিশনারি অল, তোঁয়ারা ভালা গরি শুনন। আরকানর জমিনর মাঝে তোঁয়ারা হরিয়া দেশর মাঝে থাকিবা হদিন, আঁরাত্তু দেশ আছে, যেই দেশর নাম আরকান, আঁরা অবশ্যই আইজ্জা নইলে হাইল্লা নিজর ওতনর মাঝে যাইয়ুম। আরকানর মুসলমান অক্কলে যেদিন নিজর ওতনর মাঝে যাইবো, যেদিন আরকানর মাঝে যাইবো, এদিন তোঁয়ারার মতো কুলাঙ্গার অক্কলরে আরকানর জমিনর মাঝে জং সাফ গরিবার আগে, আরকানর জমিনর ময়লা সাফ গরিবার আগে, তোরার মতো বেঈমানর, তোরার মতো বেঈমানরে সাফ গরিয়রে আরকানর জমিনরে উদ্বোধন গরিবো ইনশাআল্লাহ। এই বেঈমানর মিশনারি সব ভালা গরি শুন। মনত রাখো, রোহিঙ্গা কওমত্তুন ভালাভাবে জানা আছে আবু রুগালর ইতিহাস। যেই আবু রুগাল নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগে যমনর উগ্গা গভর্নর আছিল আবরাহা হইয়রে, যেই আবরাহা কাবা শরীফ ভাঙিবল্লা হইয়রে আইস্যিল, আবু রুগাল নালায়েকি দে, আবরাহার তাব্বে গরিয়রে, আবরাহার দালালি গরিয়রে, কাবা শরীফ ভাঙিবল্লা যাদ্দে আবরাহারে রাস্তা দেহাই গিয়ে। এহনো আজ পর্যন্ত তার কবরর মাঝে ফাত্তর মারাত আছে মুসলমান অক্কলে, ফাত্তর ইয়ান একদিন দুদিন ন, কিয়ামত পর্যন্ত জারি থাকিবো তার কবরর মাঝে ফাত্তর মারা। কারণ সেই ইসলাম ধর্ম আল্লাহর ঘররে ভাঙিতে গিয়ে যে, এই যে আবরাহার লগে দালালি গরনর কারণে আইজ্জা মুসলমান অনর বাদে মুসলমানত্তুন মুরতাদ অইয়রে এই বেঈমানর মিশনারি সল, তোঁয়ারা আইজ্জা যারা এন্দিলা বেঈমানর পক্ষে থাকিয়রে, আইজ্জা যারা নবীর শান লই গদ্দারি গরর, আইজ্জা যারা আল্লাহর ধর্ম লই গদ্দারি গরর, মনত রাখো, তোঁয়ারার পরিণতিও অদে আবু রুগালর পরিণতি অইবো ইনশাআল্লাহ। এই বেঈমানর মিশনারি অল, ভালা গরি শুনন, এই বেঈমানর কুলাঙ্গারর ভালা গরি শুনন। তোঁয়ারা যদি এহনো যদি ফিরি আইয়ন দে, তোঁয়ারা যদি তওবা গরি যদি আবার ফিরি আইতে চন দে, রোহিঙ্গা মুসলমান অক্কলরে তোঁয়ারারে বুকর মাঝে উজালিবো। যদি তোঁয়ারা ফিরি ন আইয়রে বেঈমানর মিশনারির মাঝে মিশনারি অক্কল, যদি তোঁয়ারা ফিরি ন আইয়রে যদি খ্রিস্টানর পক্ষে থাকিয়রে যদি রোহিঙ্গা মুসলমান অক্কলরে যদি বেঈমান মুরতাদ বানাইবল্লা যদি চেষ্টা গরো দে, তোঁয়ারা জানি রাখো, রোহিঙ্গা মুসলমান অক্কলে ইমানি জোশ লইয়রে তোঁয়ারা দিক্কা মিশনারি অক্কলরে যিয়ান মাঝে ফা, ইয়ান মাঝে হল্লা লইবো ইনশাআল্লাহ। মুআজ্জাজ সামিইনে কেরাম, খবরদার এই মিশনারি সল, ইয়ান অইলদে বাংলাদেশ মুসলমানর দেশ, যেই দেশর মাঝে তসলিমা নাসরিন আল্লাহর শানে বেয়াদবি গরি টিকিত ন ফারে, এই দেশর মাঝে এন্দিলা আসাদ নূরর মতো কুলাঙ্গার নবীর শান লই বেয়াদবি গরি টিকিত ন ফারে, তোরার মতো মিশনারি সল, এই মিশনারি দালাল অক্কল, এই খ্রিস্টানর মিশনারি অক্কল, মনত রাখো বাংলাদেশ ইয়ান মুসলমানর দেশ, এই দেশর মাঝেও তোঁয়ারার মতো কুলাঙ্গার হনত্তে টিকিত ন ফারিবা। মুআজ্জাজ সামিইনে কেরাম, আমাদের রোহিঙ্গার পক্ষ থেকে, আজকের এই মজলিসের পক্ষ থেকে, জাদিমুড়ার পক্ষ থেকে, রোহিঙ্গা কমিউনিটির পক্ষ থেকে আমরা বাংলাদেশ সরকারের কাছে অনুরোধ জানাচ্ছি, প্রধান উপদেষ্টা জনাব ডক্টর ইউনূস সাহেবের কাছেও আমরা অনুরোধ জানাচ্ছি, ধর্ম উপদেষ্টা জনাব হযরতুল আল্লামা ডক্টর আ ফ ম খালেদ হোসেন সাহেবের কাছে আমরা অনুরোধ জানাচ্ছি, আপনারা যদি আমার এই বক্তব্য শুনে থাকেন, দয়া করে আপনারা একটু ক্যাম্পের দিকে লক্ষ্য করুন। বেঈমানর মিশনারিরা আমাদের রোহিঙ্গা মুসলমানকে বেঈমান বানানোর জন্য, মুরতাদ বানানোর জন্য বিভিন্ন কৌশল করে, তারা বিভিন্ন কৌশল করে চেষ্টা চালিয়ে যাচ্ছে। মনে রাখতে হবে, এটা আপনাদের দেশ, আপনাদের সহযোগিতা ছাড়া তাদের বিরুদ্ধে কোনো কিছু করাটা, তাদের বিরুদ্ধে অ্যাকশন নেওয়াটা আমাদের জন্য কঠিন হয়ে যাবে। মনে করতে হবে, আপনারা যেমন মুসলমান, আমরাও তেমন মুসলমান। আমাদের দেশ ভিন্ন হতে পারে, আমরা ভিন্ন দেশের মুসলমান হতে পারি, কিন্তু মনে রাখতে হবে, আপনাদের আল্লাহ এক, আমাদের আল্লাহ এক, আপনাদের নবী এক, আমাদের নবী এক, আপনাদের কাবা এক, আমাদের কাবা এক, আপনাদের মজহাব এক, আমাদের মজহাব এক। দ্বীন রক্ষা করার ক্ষেত্রে দেশের দিকে দেখার প্রয়োজন হয় না, দ্বীন রক্ষা করার ক্ষেত্রে জাতির দিকে দেখার প্রয়োজন হয় না। যে যে জাত হোক না কেন, যে যে কওম হোক না কেন, যে যখন আমার নবীর শানে বেয়াদবি করবে, সব মুসলমানের উপরে দায়িত্ব হয়ে যায়, সব মুসলমানের উপরে ফরজ হয়ে যায় এই কুলাঙ্গারদের বিরুদ্ধে অবশ্যই আন্দোলন করা। এখন এজন্য আমাদের পক্ষ থেকে অনুরোধ জানাচ্ছি, দয়া করে, মেহেরবানি করে আপনারা একটু লক্ষ্য করুন। আপনারা দ্বীন রক্ষা করার জন্য, দ্বীনে ইসলামকে বাঁচিয়ে রাখার জন্য, মুসলমানের ঈমান যারা নষ্ট করার জন্য চেষ্টা করতেছে, তাদের কৌশল, তাদের প্ল্যান ধ্বংস হওয়ার জন্য আপনারা একটু নজরদারি করেন। আল্লাহ পাক রব্বুল ইজ্জতে আঁরারে বুঝিবার তৌফিক দান গরুক। এইল্লা মিশনারি অক্কল যারা আছে, তারার ফানত্তুন আঁরারে বাঁচিয়রে, ঈমানরে মুন্তু রাখিয়রে, ঈমানরে মুন্তু রাখিয়রে মরিবার তৌফিক দান গরুক। মুআজ্জাজ সামিইনে কেরাম, আইজ্জা আঁরা মুসলমান দাবি গরি, কিন্তু ঈমানর কি হালত? মোমেন দাবি গরি, কিন্তু আঁরার ঈমান ঈমানর মতো নয়। অন্যদিকে আঁরা বেঈমানর সাপোর্টার আঁরার ভিতরে বেশা বেশি আছে। এ হতাল্লা আল্লায় কুরআনর মাঝে বয়ান ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু আমিনু বিল্লাহ। ও ঈমানদার মোমেন মানুষ, তোঁয়ারা আবার আঁই আল্লাহর সাথে ঈমান আনো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমার, أن رجلا سأل رسول الله صلى الله عليه وسلم، يا رسول الله، ما الإيمان؟ قال، إذا سرتك حسنتك وساءتك سيئاتك فأنت مؤمن. এক সাহাবায়ে কেরাম নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়রে প্রশ্ন গইজ্জে দে, ইয়া রাসূলুল্লাহ, ঈমান হারে হয় দে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিল দে, ঈমান হারে হয় দে জানো নে? যাত্তুন ভালা হাম গইল্লে খুশি লাগিবো, হারাফ হাম গইল্লে ফেরেশানি লাগিবো, ইয়ান অইলদে ঈমানর পরিচয়। যাত্তুন নামাজ ফইল্লে খুশি লাগিবো, নামাজ ন ফইল্লে ফেরেশানি লাগিবো, ঈমানর পরিচয়। যাত্তুন ওয়াজর মজলিসত দে আইজ্জা বিরা ইয়ানর মাঝে, যাত্তুন ওয়াজর মজলিসর মাঝে শীতকালে আইয়রে বইতে ওয়াজ ফুনতে খুশি লাগিবো। যাত্তুন ওয়াজর মাঝে ন বইয়রে ওয়াজ ফুনিদ্দে মাইকর আওয়াজ যাদ্দে যাত্তুন ফেরেশানি লাগিবো। যাত্তুন খুশি লাগে ইয়ান অইলদে ঈমানর পরিচয়। ও মুসলমান ভাই, আঁরাত্তু যদি খুশি ন লাগেদ্দে অইলে, আঁরাত্তু যদি ফেরেশানি লাগেদ্দে অইলে, যাত্তুন দ্বীনে ইসলামীরে দাওয়াতর হাম গইত্তে ফেরেশানি লাগিবো, বুঝা ফরিবো ঈমানর দুর্বল। নামাজ ন ফরিদ্দে আঁরাত্তুন হনো চিন্তা ন লাগেদ্দে অইলে, নামাজ ন ফইত্তে দিলর মাঝে ভর ন আইয়েদ্দে অইলে, বুঝা ফরিবো আঁরাত্তুন ঈমানর দুর্বল। আঁরার ঘরর মাঝে, পরিবার অক্কলর মাঝে, আঁরার ঘরর বিবিয়াইন্দে নিজর স্বামীর লই বেয়াদবি গরে দে, আঁরার স্বামী অক্কলে বেয়াদবি গরে দে ইয়ান, আঁরাত্তু যদি স্বামী অক্কল লই বেয়াদবি গরে দে ইয়ানর মাঝে যদি মনর মাঝে যদি আঘাত ন আইয়েদ্দে অইলে, ও মা, বুঝি ল গই তোর ঈমানর দুর্বল। ও মুআজ্জাজ সামিইনে কেরাম, ও জাদিমুড়ার সিফর ব্লকর মুসলমান অল, ও মুসলমান অল, ও জাদিমুড়ার সিফর ব্লকর মা বইনাইন অল, তোঁয়ারা বুঝি ল গই, আজিয়া নিজর জোয়ান মাইয়াফোয়াইন্দরে ন রুকদ্দে মা, জোয়ান জোয়ান মাইয়াফোয়াইন্দে মোবাইল লই লই গুনার মাঝে লিপ্ত অদ্দে মা। জোয়ান মাইয়াফোয়ায়ে মোবাইল লই লই আলগা মরত্তুয়ারে ভিডিও কল গরেদ্দে, তুই মারে ফারাদার বানাইয়রে, তুই মা ঢাকর মাঝে থাকিয়রে, এন্দিলা মাইয়ারে ন রুকদ্দে অইলে, তোর মাইয়ায়ে আলগা মরত্তুয়ার লই ভিডিও কল গরেদ্দে, ইয়ান যদি সইজ্য গরি ফারদ্দে অইলে, বুঝি ল গই মা, তোর ঈমানর দুর্বল। ও দুনিয়াত আছো দে, ও মুসলমান অল, ও আল্লাহর বান্দা অল। তোঁয়ারা বুঝি লও গই, আজিয়া নিজর ফোয়াইন্দে অফরাধ গরেদ্দে, ইয়ান দেকনর বাদে ন রুকদ্দে অইলে বুঝি লও গই ইমানর দুর্বল। নিজর স্বামীয়ে ডাহাদ্দে, সুদ, নিজর স্বামীয়ে ডাহাদ্দে, নিজর স্বামীরে হাজত ন দদ্দে অইলে, নিজর স্বামীর লই যদি নাফরমানি গরদ্দে অইলে মা, বুঝি লও গই তোর ইমানর দুর্বল। কেচ্ছু আঁরার ভিতরে এনে মা বোন অক্কল আছে। নিজর জারফোয়াইন্দে অফরাধ গরে দিন বাদে, ভিডিও কল গরে দিন দেকনর বাদে, গিয়া গরে দিন দেকনর বাদে, নিজর মা ফারাদার বনি, নিজর জারফোয়ারে রুকিবল্লা চেষ্টা ন গরে। বাফে হঅদে, এ আঁর জারফোয়ায়ে বিন্না ফজরত মোবাইল লই কেন গরেদ্দে, গুনু গুনু কি কি গরের ফল্লা, মায়ে হঅদে তোঁয়ার জারফোয়ায়ে কি গরেদ্দে হন্নে, মোবাইল লই ফজরত মা কুরআন ফরেদ্দে। গরেদ্দে কি? আরেকজন লই ভিডিও কল। মায়ে হঅদ্দে কি? তোঁয়ার জারফোয়ায়ে কুরআন ফরেদ্দে। ভাইয়ে ফুছার লদ্দে, আঁর ফুতুনিয়ে ফজরত মা মোবাইল লই কি গরেদ্দে? আরেকজন লই গরেদ্দে ভিডিও কল। মায়ে হঅদ্দে কুরআন ফরেদ্দে। বাফে মাইল্লা বইনে ফুছার লর, আঁর বইনে মোবাইলর মাঝে কি গরেদ্দে? এন বিন্না ফজরত মা আম্মা। হঅদ্দে মনে গরেদ্দে কি? ভিডিও কল, মায়ে হঅদ্দে কি? কুরআন ফরেদ্দে। জারফোয়া গরের জেনার খেত, মায়ে মারের কুরআনর ডেক। এন্দিল্লা মারে কিয়ামতর দিন ফিটত দিবো বেত। কি গরে? জারফোয়ায়ে গরেদ্দে জেনার খেত। মায়ে গরেদ্দে, মায়ে গরের কি? কুরআনর ডেক। এন্দিল্লা মারে কিয়ামতর দিন আল্লায়ে বাইজ্জাইবো দে। আইজ্জা আঁরার কমিউনিটির ভিতরে বউত ভাইয়াইন অক্কল খেলাল্লা হইয়েরে আঁরা ফর অই যার গই, নাউজুবিল্লাহি মিন জালিক। আইজ্জা আঁরার ভিতরে এন কি গই, আঁরার ভিতরে জোয়ান ভাইয়াইন অক্কল, আঁরা বল খেলাল্লা, ওয়ার্ল্ড কাফল্লা, আঁরার ভিতরে ঘুম নাই। খেলা হতে না ইসলামিক রুল অনুযায়ী, ফতোয়া অনুযায়ী নাজায়েজ, হক্কান হারন আছে। তুঁই যদি শরীয়ত মেইনটেইন গরি ফারত ন অয়, এ সুরত মা জায়েজ। খেলা গার স্বাস্থ্যল্লা। যে খেলার মাঝে রাগারাগি থাকিবো, যে খেলার মাঝে জুয়া থাকিবো, যে খেলার মাঝে সতরর লেহাজ গরা ন যাইবো, এন্দিল্লা খেলা ইয়ান ইসলামর মাঝে জায়েজ নাই হনো হালতর মাঝে। আইজ্জা আঁরার মা বোনাইন, আইজ্জা আঁরার ভাইয়াইন অক্কল, দামি ওয়াজ মজলিসর মাঝে আইবল্লা রাজি নাই, আইজ্জা ওয়াজর মজলিসর মাঝে বইবল্লা রাজি নাই, কিন্তু যদি আইজ্জা খেলা দিতো বুলি, বল খেলা দিবল্লা, রাইতর 4টা বাজে, রাইতর 3টা বাজে, অ্যালার্ম দি দিয়রে, উড়িয়রে, আঁরার জাতির ভাইয়াইন অক্কলে, এইল্লা দোয়ানত যাই যাইয়রে, নিজর ঘরর মাঝে টিভি ন থাকিলে, আরেক ঘরত যাইয়রে, রাতিয়া, এন্দিলা নিজর আরামর ঘুমরে হারাম গরিয়রে, বল খেলার মাঝে সময় হারা দিবল্লা তৈয়ার, আর মাঝে আইয়রে এক বিন্দু পরিমাণ সময় দিবল্লা তৈয়ার নাই। এবার বুঝি লও আঁরার ইমান কি পরিমাণ ইমান। ও ভাই, আজিয়া ওয়াল খেলা হই হই মরি যর গই দে ভাই। খেলা হই হই মরি যর গই দে, বল খেলার মহব্বতরে দিলর মাঝে গাঁদি রাইক্কো দে। ও যুবক, কিয়ামতর ময়দানর মাঝে যদি আঁর আল্লায়ে ফুছার গরে দে, ও বন্দা রে, ও বন্দা, দুনিয়ার মাঝে তো বল খেলা চাইবল্লা রাইতর 3টা বাজে উড়িয়রে উঠিলি, রাইতর 4টা বাজে উঠিলি, রাইতর 3টা বাজে উঠিলি। আঁই আল্লার হাছে এদ্দিন, আঁই আল্লার হাছে এহনো হন দিন তাহাজ্জুদ ফরিবল্লা উঠিলি হঅ চাই। তুই তো মেইয়ুর জার্সি গার মাঝে ঢুকাই রাখি ফাইজ্জস, চেলসির জার্সি গার মাঝে ঢুকাই রাখি ফাইজ্জস। হেন্দিলা আঁর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সুন্নত রাখি আইস্যে দে জুব্বা হনদিন গাত দিয়স হঅ চাই। নবীয়ে যিন শিখাই দিয়ে মাথার মাঝে টুপি তুই হনদিন দি রাইক্কস হঅ চাই। আইজ্জা তোর চুল হারা চাইলে মেক্সির মতো, আইজ্জা তোর চুল হারা চাইলে টিকটকারর মতো, আইজ্জা তোর চুল হারা চাইলে লিভারপুলর মতো, আইজ্জা তোর চুল হারা চাইলে রোনাল্ডোর মতো। কিয়ামতর ময়দানর মাঝে ও ভাই, নবীর হাদিস অনুযায়ী তুই যদি চুল হারত দে, এন্দিলা বেইমানর মতো হারত দইলে, তোর ভিতরে যদি চেলসির মহব্বত যদি থাকে দইলে, তোর ভিতরে যদি মেক্সির মহব্বত গালে হয়ে দইলে, মনে গরিল, মনে গরিল, কিয়ামতর ময়দানর মাঝে তোর দিক্কা যুবকরে, ওই লাল চামড়া কুত্তার ফোয়ারে, কুত্তার ফোয়াতি আল্লায়ে হাশর গরাইবো, নাউজুবিল্লাহ। কিন্তু কিছু যুবক অক্কল আইজ্জা চুল হারা চাইলে বেইমানর মতো, এন্দিলা তার বাজু চাইলে বেইমানর মতো, এন্দিলা তার গেটআপ চাইলে বেইমানর মতো, নাউজুবিল্লাহি মিন জালিক। মনে গরি লঅ কিয়ামতর দিন তারার হইতে হাশর গরা ফরিবো দে না। মরত্তুয়াইন্দর সতর মরত্তুয়াইন্দর সন্নান জায়েজ নাই। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মানা গইজ্জে, মরত্তুয়াইন্দর সতর হত্তুন লতি, নাকিত্তুন লতি লই আরু ফইজ্জন্ত। ইয়ান অইলদে মরত্তুয়াইন্দর সতর। মরত্তুয়াইন্দর সতর মরত্তুয়াইন্দে চাই ন ফারিবো নিজর বিবিয়ে বাদে। হনিক্কার মুন্ডু দেহাই ন ফারিবো। আঁরা বলকলা চাই দে প্লেয়ার অক্কলর রাং দেহা যা নে? যা। ইতে মরত্তুয়া অইলে আল্লাহ সন্নান হারাম, জায়েজ নাই। এ কারণে নাজায়েজ। দ্বিতীয় নম্বর, বল খেলা, যিন ওয়ার্ল্ড কাপর বল খেলা দে, এরে খেলা ইনর মাঝে বউত মাইয়াফুয়াইন অক্কল ধুঁয়া দেহাই দেহাই এরে খেলা চাইবল্লা যা। এ হারণেও নাজায়েজ। 3 নম্বরর মাঝে ইনর মাঝে জুয়া থাকে, এ হারণেও খেলা ইন নাজায়েজ। যে খেলার মাঝে জুয়া থাকিবো, যে খেলার মাঝে রাগারাগি থাকিবো, এ ধরনর ইবা লুডু খেলা অউক, এ ধরনর জুয়া থাকে দে ইবা ছক্কা খেলা অউক, জুয়া থাকে দে ইবা বল খেলা অউক, হনো হালতর মাঝে জায়েজ নাই। এ হতাল্লা ও ভাইয়াইন অক্কল, সতর্ক থাকিবল্লা চেষ্টা গরো।